สวัสดีค่ะรับชมข่าวในพระราชสำนักทางสถานีวิทยุโทรทัศน์แห่งประเทศไทยประจำวันอาทิตย์ที่10พฤศจิกายนพุทธศักราช2562ทูลกระหม่อมหญิงอุบลรัตนราชกัญญาสิริวัฒนาพรรณวดีทรงเป็นประธานงานส่งเสริมธุรกิจบันเทิงไทยไนท์ในงานอเมริกันฟิล์มมาร์เก็ตแอนด์คอนเฟอเรนซ์2019ณนครลอสแองเจลิสสหรัฐอเมริกาโทรทัศน์รวมการเฉพาะกิจแห่งประเทศไทยรายงานเวลา 18:45 วันที่8พฤศจิกายน2562ตามเวลาท้องถิ่นของสหรัฐอเมริกาซึ่งช้ากว่าประเทศไทย15ชั่วโมงทูลกระหม่อมหญิงอุบลรัตนราชกัญญาสิริวัฒนาพรรณวดีเสด็จไปยังห้องโคลอนเนตบอลรูมโรงแรมคาซาเดลมาซึ่งตั้งอยู่ที่โอเชียนเวย์ซานตาโมนิกานครลอสแอนเจลิสรัฐแคลิฟอร์เนียสหรัฐอเมริกาทรงเป็นประธานงานส่งเสริมธุรกิจบันเทิงไทยไนท์ในงานอเมริกันฟิล์มมาร์เก็ตแอนด์คอนเฟอเรนซ์2019ซึ่งกรมส่งเสริมการค้าระหว่างประเทศกระทรวงพาณิชย์จัดขึ้นเป็นครั้งที่11เพื่อส่งเสริมอุตสาหกรรมภาพยนตร์ไทยให้เป็นที่รู้จักไปทั่วโลกถือเป็นกิจกรรมหลักที่มีบทบาทสำคัญต่อการส่งเสริมภาพลักษณ์ของอุตสาหกรรมภาพยนตร์ไทยระดับนานาชาติโดยมีนักแสดงอเมริกันและนักแสดงเอเชียได้แก่เจฮันเตอร์แดนนี่บูชเชอร์เบลนิโคลัสอเล็กซานเดอร์และเจมส์ถังร่วมงานโดยเป็นที่รู้จักกันทั่วโลกว่างานไทยไนท์ให้การต้อนรับแขกผู้มีเกียรติอย่างอบอุ่นตามแบบอย่างวัฒนธรรมไทยเป็นเวทีสำคัญที่กลุ่มบุคลากรในอุตสาหกรรมภาพยนตร์ไทยอาทิผู้สร้างภาพยนตร์ชาวไทยตัวแทนจากบริษัทภาพยนตร์ไทยรวมถึงบริษัทผู้จัดจำหน่ายภาพยนตร์ได้มีโอกาสทำความรู้จักกับตัวแทนจากกลุ่มอุตสาหกรรมภาพยนตร์ต่างประเทศโอกาสนี้ได้พระราชทานพระดำรัสในการเปิดงานส่งเสริมธุรกิจบันเทิงไทยไนท์ในงานอเมริกันฟิล์มมาร์เก็ตแอนด์คอนเฟอเรนซ์2019 While Thailand's audiovisual industry has made an investment in the future by continuously modernizing its technical capabilities, it is the human skills and talent that bring the true brilliance to the screen. And in this areaThe Thai film industry is particularly blessed. Thanks to the talent and vision of our filmmakers, Thai cinema has made significant impact internationally, both commercially and artistically. This year, GDH's comedy Friend Zone broke box office records in several Asian markets. Meanwhile, after snatching a win in Venice last year,Monterey by Puttiphong Arunpeng went on to win a dozen international festival awards, including in Thessaloniki, Taipei, Cairo, and Zagreb. And on the documentary front, Hope Frozen by Pailin Wido was awarded Hot Dog's Best International Documentary Award. As a reminder of the rising profile of our cinema,Lee Chathamethikun, one of Thailand's most accomplished editors, was recently invited to join the Academy of Motion Picture Arts and Sciences in recognition of his contribution to world cinema. It is indeed thanks to the talent of our filmmakers and technicians that our industry has grown so fast, and in the time span of a few decades,has established itself as Southeast Asia's leading production and post-production center. Thailand's appeal, which is based on a unique combination of superb talents, skills, modern infrastructures, abundant resources, and magnificent locations, receives a further boosting in the shape of a new foreign production incentive program of up to 20% of qualifying expenditures.The attractive attributes of the Thai film industry have resulted in a sharp intake in foreign productions. And from January to September 2019, Thailand hosted over 500 international productions, including Da Five Bloods starring Chadwick Boseman,
Netflix's Dhaka starring Chris Hemsworth and Fast and Furious 9 starring Vin Diesel. These other productions represented over $154 million in revenue, a whopping 111% increase from the same period last year. Since its inception, 7 films have benefited from the incentive, including Triple Threat from the US, and Race 3, and The Forgotten Army and Jungli from India. Currently, there are 8 applications under review, representing over $90 million of local production expenditure. I hope that our distinguished guests can see that Thailand has much to offer as a provider of premium content and as your production partner. Thai Night Tonight will be a great opportunity for you to form partnerships with the members of the Thai film industry to produce brilliant films. We wish you a wonderful and fruitful evening. Thank you. งาน Thai Night ปีนี้จัดขึ้นภายใต้แนวคิด Thailand Film Brilliance ด้วยสำนึกในพระกรุณาที่คุณที่ทรงมีต่ออุตสาหกรรมภาพยนตร์ไทยมาโดยตลอดส่งผลให้อุตสาหกรรมภาพยนตร์ไทยเป็นที่ยอมรับในวงกว้างไปทั่วโลกซึ่งการแสดง Thailand Film Brilliance เป็นการแสดงประเพณีพื้นบ้านผีตาโขนเป็นตัวแทนนำพาคนทั่วโลกให้ได้พบกับความบันเทิงที่หลากหลายในยุคสมัยของวงการภาพยนตร์ไทยโดยมีเยาวชน To Be Number 1 Idolจากโครงการ To Be Number 1ร่วมการแสดงส่วนงาน American Film Market and Conference 2019จัดขึ้นที่โรงแรมโลซานต้ามอนิก้าบีชโฮเทลระหว่างวันที่6ถึง13พฤศจิกายน2562มีผู้นำด้านอุตสาหกรรมภาพยนตร์มาร่วมตกลงซื้อขายและผลิตภาพยนตร์กว่า80ประเทศจำนวนกว่า 7,000 คนสำหรับประเทศไทยกรมส่งเสริมการค้าระหว่างประเทศนำผู้ประกอบการคอนเทนต์ไทยเจรจาการค้าในงาน American Film Market 2019หรือ AFM
หลวงจังหวัดเชียงใหม่วันนี้เวลา 10:19 นาทีสมเด็จพระเจ้าลูกเธอเจ้าฟ้าสิริวัณวดีนารีรัตนราชกัญญาโปรดให้นางนิรุบลลิ่มพงพันธ์เป็นผู้แทนพระองค์ไปเป็นประธานในพิธีทอดถวายจุลกฐินปั่นฝ้ายทอบุญจุลกฐินเมืองแจ่มณวัดยางหลวงตำบลท่าผาอำเภอแม่แจ่มจังหวัดเชียงใหม่โดยมีนายวิรุณพันเทวีรองผู้ว่าราชการจังหวัดเชียงใหม่ให้การต้อนรับจุลกฐินคือการทอดกฐินที่ต้องทำด้วยความรีบด่วนโดยอาศัยความสามัคคีของผู้ศรัทธาจำนวนมากเพื่อผลิตผ้าไตรจีวรให้สำเร็จด้วยมือภายในวันเดียวถวายแด่พระสงฆ์เพื่อกลั่นกฐินสำหรับวัดยางหลวงเป็นวัดเก่าแก่มากไม่มีหลักฐานชัดเจนเกี่ยวกับผู้สร้างภายในวัดมีสิ่งเก่าแก่อาทิอุโบสถซึ่งประดิษฐานพระพุทธรูปปางมาลวิชัยสมัยโบราณที่งดงามมากองค์หนึ่งของอำเภอบริเวณด้านหลังพระพุทธรูปมีกู่ปราสาทหรือเขาคิจกู่จำลองมีลักษณะทางสถาปัตยกรรมแบบพุกามจากเมียนมาผสมผสานกับล้านนาสกุลช่างเชียงแสนปัจจุบันวัดยางหลวงมีภิกษุสงฆ์6รูปมีพระสมุกิตติพงศ์กิตติโสภโนเป็นเจ้าอาวาสประชาชนและคณะบุคคลต่างๆไปลงนามถวายพระพรพระเจ้าวรวงศ์เธอพระองค์เจ้าสมสวลีกรมมหมื่นสุทัศนารีนาถให้ทรงหายจากพระอาการประชวรโดยเร็ววันนี้ที่อาคารภูมิสิริมังคลานุสรณ์โรงพยาบาลจุฬาลงกรณ์สภากาชาดไทยเขตปทุมวันกรุงเทพมหานครมีประชาชนและคณะบุคคลต่างๆทั้งในกรุงเทพมหานครและต่างจังหวัดนำจักรดอกไม้ไปถวายที่หน้าพระรูปพระเจ้าวรวงศ์เธอพระองค์เจ้าสมสวลีกรมมหมื่นสุทัศนารีนาถพร้อมทั้งลงนามถวายพระพรให้ทรงหายจากพระอาการประชวรโดยเร็วทั้งนี้สำนักพระราชวังเปิดให้ลงนามถวายพระพรทุกวันตั้งแต่เวลา 9:00 นถึง 16:30 นจอมข่าวในพระราชสำนักประจำวันนี้แต่เพียงเท่านี้ดิฉันชลพรณพินทากรสวัสดีค่ะ